హాయ్ అండి, అందరూ బాగున్నారా? ముందుగా ఫస్ట్ టైం మన ఛానల్ చూసే వాళ్ళైతే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఈరోజు మన ఛానల్లో హెల్తీ బ్రేక్ఫాస్ట్ ఎలా చేసుకోవాలో చూద్దాం. చూస్తున్నారుగా, ఇది ఎన్నో కాలాల నుంచి వస్తున్న చెద్దన్నం అండి. హెల్త్తో పాటు టేస్ట్ కూడా చాలా బాగుంటుంది. పెరుగన్నం కొంచెం సప్పగా అట్లాగా ఉంటుంది కదా, ఇలా చేసుకుంటే కొంచెం టేస్టీగా కూడా ఉంటుంది. ముందు రోజు నైటే మనం ఈ ప్రాసెస్ అంతా చేసుకోవాలి. దానికి 1 గ్లాస్ ఆఫ్ రైస్ తీసుకున్నాను. ఇలా రైస్ తీసుకొని నీట్గా క్లీన్ చేసుకున్న తర్వాత 1 గ్లాస్ ఆఫ్ రైస్కి నేను ఇక్కడ 2 గ్లాసెస్ ఆఫ్ వాటర్ తీసుకుంటున్నాను. ఇలా 2 గ్లాసెస్ వాటర్ రైస్లో వేసేసుకున్న తర్వాత మనం గ్యాస్ స్టవ్ ఆన్ చేసి ఒక 2 విజిల్స్ వచ్చేంత వరకు మనం కుక్కర్ అనేది ఉంచుకోవాలండి. ఇప్పుడు 2 విజిల్స్ వచ్చిన తర్వాత ప్రెషర్ అంతా పోయిన తర్వాత ఇక్కడ మనం ఒక కుండ తీసుకొని ఈ కుండలో కొంచెం ఆ రైస్ అనేది గోరువెచ్చంగా అయిన తర్వాత ఆ రైస్ అంతా మనం ఈ కుండలో వేసేసుకుంటున్నాము. రైస్ వేసుకున్న తర్వాత మనకి ఆ రైస్ కొంచెం మునిగేంత వరకు గోరువెచ్చని కాసుకున్న పాలను వేసుకొని కొంచెం ఇలా కలుపుకొని ఆ రైస్ అంతా ఆ పాలల్లో కలిసేటట్టుగా కలుపుకున్న తర్వాత ఇక్కడ మనం ఈ పెరుగన్నంలోకి ఒక పెద్ద ఆనియన్ ఇలా పెద్ద ముక్కలుగానే కట్ చేసుకోవాలి. తర్వాత ఒక 2 పచ్చిమిర్చిని కూడా ఇలా నిలువుగా 2 పీసెస్గా కట్ చేసుకొని ఈ ఆనియన్ అలానే ఆ కట్ చేసుకున్న పచ్చిమిర్చిని కూడా మనం ఆ అన్నంలో వేసేసుకోవాలి. మిర్చిని కూడా ఇలానే అన్నంలో వేసేస్తున్నాము. ఇప్పుడు చివరికి మనం కొంచెం మజ్జిగ అనేది ఆ రైస్లోకి వేసేసి ఒక గరిటె తీసుకొని మనం ఆ రైస్ మొత్తము ఆ చివరంతా బాగా మిక్స్ అయ్యేలాగా ఇలాగా బాగా కలుపుకోవాలి. బాగా కలుపుకున్న తర్వాత ఇంకంతేనండి, మూత పెట్టుకొని నెక్స్ట్ డే మార్నింగ్కి ఈ పెరుగన్నం అనేది మొత్తం పేరుకొని మనకి హెల్తీ బ్రేక్ఫాస్ట్ అనేది నీట్గా రెడీ అయిపోతుంది. మనం ఇంకా నెక్స్ట్ డే మార్నింగ్ ఇలా ఓపెన్ చేసి చూస్తే మనకి ఆ చేవిర అనేది ఈ పెరుగన్నం ఇలా నీట్గా రెడీ అయిపోతుంది. ఇది టేస్ట్కే కాదండి, హెల్త్కి కూడా చాలా మంచిది. వీక్కి ఒక 3 to 4 days కానీ ఇలా తింటే మన బాడీ కూడా కూల్ అవుతుంది చాలా వరకు. ఇది ఇప్పటి నుంచే కాదండి, చాలా కాలాల నుంచి వస్తున్న రెసిపీ కాబట్టి మన హెల్త్కి అనేది చాలా మంచిదని చెప్తుంటారు. చూస్తున్నారుగా, చూస్తుంటేనే చాలా ఎమ్మీగా ఉంది కదా. ఇలా మీరు కూడా వీక్కి ఒక 3 to 4 times లేదా 1 or 2 times అయినా టైం ఉంటే ట్రై చేసి ఇలాగా కొంచెం మన హెల్త్కి కూడా మంచిది కాబట్టి ట్రై చేయండి. ఇంట్లోకే కొంచెం ఉప్పు వేసుకొని అలాగే కొంచెం వాటర్ ఏమన్నా యాడ్ చేసుకోవాలంటే వాటర్ కూడా యాడ్ చేసుకొని ఊరగాయ కానీ బోండాలు కానీ నంచుకొని తింటే చాలా బాగుంటుందండి. మీరు కూడా ఒకసారి ట్రై చేసి హెల్త్కి మంచిది కాబట్టి ట్రై చేయండి ఖచ్చితంగా. నా వీడియో చూసినందుకు అందరికీ చాలా ధన్యవాదాలండి. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్.